안녕하세요. 하나로 공인중개사무소 이소장입니다. 오늘은 청주 복명동의 신축 상가주택으로 준공서류 접수 중인 매물 소개해드리러 나왔습니다. 보고 계신 붉은 벽돌집이 오늘의 매물이고요. 저는 지금 건물의 서쪽 방향에서 촬영을 하고 있고, 건물은 주출입구 기준 서향의 건물이 되겠습니다. 건물 기준으로 북쪽 방향, 이쪽 방향으로 길을 따라 쭉 가시면 복명동 메인 상권, 도보로 이용 가능한 거리에 있습니다. 그리고 건물 바로 앞은 서향으로 이렇게 산으로 되어 있는데 백봉공원입니다. 새소리도 나고 나무향, 꽃향기가 현장에서는 나고 있습니다. 그리고 이쪽 방향, 남쪽인데요. 길을 따라서 쭉 나가시면 청주의 메인 대로인 직지대로가 나옵니다. 이렇게 보시면 집과 산이 닿을 듯 아주 가깝게 있죠. 현장에서 보는 느낌은 붉은 벽돌과 이 초록초록한 나무색이 잘 어우러져서 눈이 굉장히 시원하다라는 느낌이 나고 있습니다. 또 방 배치가 주인 세대는 물론 임대 세대에서도 이렇게 산을 바라보게끔 주로 이렇게 되어 있다 보니까 창밖으로 펼쳐지는 이 초록의 느낌을 고스란히 받을 수 있을 것 같습니다. 본 주택은 대지 111평, 굉장히 큰데요. 도로에 접한 전면 부분만 길이가 25m 정도로 굉장히 깁니다. 제가 얼마 전에도 이렇게 전면이 길고 넓은 대지를 가진 상가주택 소개해 드린 적이 있었는데요. 그 건물도 그랬었고, 이런 잘생긴 대지를 가진 건축물은 내부 구조라든지 주차장 이런 것들이 시원시원하게 잘 빠질 수밖에 없다라고 말씀드릴 수 있겠습니다. 오늘의 매물도 당연히 그렇고요. 또 학교가 가까운 거리에 있습니다. 봉정초등학교가 백봉공원 건너편 쪽에 있고, 건물 바로 한 블럭 뒤쪽에 동쪽이죠. 동쪽으로는 복명중학교가 있어서 자녀 학교 문제도 걱정이 없는 곳입니다. 주차장부터 보여드리도록 하겠습니다. 주차는 9대 가능하게 라인 그려져 있고, 우리 주택은 또 앞에 이면도로에 주차가 항상 가능하기 때문에 주차는 여유롭게 할 수 있다라고 말씀드릴 수 있겠습니다. 천장은 SMC 판넬로 마감되어 있고, 조명도 돌출 없이 깔끔하게 판넬 모양으로 설치해 주셨습니다. 이쪽에 주차 라인 5대 보여지고 있고, 그리고 상가 뒤쪽으로 해서 주차 1대 가능하고 안쪽에 화단 있습니다. 그리고 이쪽에 주차 3대, 이렇게 해서 총 9대 주차 라인 확인했습니다. 저 안쪽에 전기 배선 빼놓은 게 있는데요. 가까이 가볼게요. 이 배선은 필요할 때 전기차 충전 시설 설치하실 수 있게끔 미리 이렇게 선을 빼놓으셨다고 합니다. 건축주께서 건축 경험이 많으시거든요. 그렇다 보니 이런 세심한 디테일까지도 놓치지 않으셨습니다. 상가 쪽으로 이동해 보겠습니다. 상가 안으로 들어왔습니다. 상가 면적은 한 18평 정도 되고, 임대료는 보증금 1,000만 원에 월세 70만 원으로 책정이 돼 있습니다. 사무실이나 배달업, 인터넷 쇼핑몰 이런 것들이 들어오면 좋을 것 같고, 벽과 천장, 도장 마감까지 마무리되어 있습니다. 상가 뒷문, 그리고 안쪽에 이렇게 화장실이 있습니다. 조명이 들어오지 않아서 이렇게 좀 어둡게 보여지는데요. 면적 넓고, 그리고 그레이 톤의 큼직한 타일로 마감이 된 상가 전용 화장실까지 보여드렸습니다. 건물 주 출입구입니다. 아직 마감이 덜 된 모습 곳곳에 보여지고 있긴 합니다. 아크릴 재질의 우편함 쪽 출입문 옆쪽에 있고, 블랙 프레임의 자동 유리문, 그리고 코콤사의 로비폰이 설치되어 있습니다. 1층 로비 공간으로 들어왔습니다. 내부 공간 이렇게 멋지게 되어 있고요. 왼쪽 계단 아래 창고 공간이 있고, 또 오른쪽 계단으로 5칸 올라가서 엘리베이터가 있습니다. 창고 사이즈 이 정도 되고요. 아담합니다. 그리고 로비 공간 벽면 한쪽은 도장 마감으로 되어 있고, 다른 쪽은 이렇게 보시면 목공 시공 후에 고급 필름지로 마감을 해 주셨습니다. 펜바보드 그리고 라인 조명 아낌없이 사용해서 럭셔리한 분위기가 연출됐습니다. 엘리베이터 옆에 벽면은 고가의 블랙 색상 천연 대리석으로 마감이 되어 있습니다. 이렇게 색감 확인하시고요.
그리고 환기창 옆쪽으로 아주 큼직하게 들어가 있고 옆 건물에서 훤히 보이지 않게 시선 가림막도 설치가 되어 있습니다. CCTV 8채널로 굉장히 큰 모니터로 작동되는 모습, 화질도 선명하고요. 천장 인테리어와 벽 이렇게 보시면 이런 느낌입니다. 템바보드 라인 조명, 그리고 이렇게 나가는 부분 천장도 멋스럽게 마감이 되어 있습니다. 엘리베이터는 티센크루프, 용량은 8인승 630kg입니다. 카 내부 색상은 고급스러운 브론즈 색상이라고 보시면 될 것 같고요. 풀 컬러의 LCD가 장착된 제품으로 티센크루프 엘리베이터 중에서도 고급 라인으로 여러 가지 기능이 있는 그런 제품으로 설치가 되어 있는 모습 확인하셨습니다. 엘리베이터 보여드렸고요. 저는 계단을 통해서 2층으로 이동합니다. 계단실 벽면은 도장 마감으로 되어 있고 바닥은 대리석입니다. 계단 이렇게 꺾어지는 부분 중간에 보시면 창문 크게 들어가 있어서 채광 그리고 환기 잘 되고 있습니다. 자, 2층으로 올라왔습니다. 자, 엘리베이터 주변은 1층 로비와 같은 고가의 천연 대리석 들어와 있고 조명 아주 고급스러운 제품으로 설치해 주셨습니다. 환기창 아주 큼직하고요. 자, 2층 복도 상당히 길쭉합니다. 자, 안으로 한번 걸어가 보겠습니다. 이렇게 보시면 중간에 벽에도 라인 조명 이렇게 설치가 되어 있는데 여긴 밝아서 안 들어오는 것 같고요. 복도 인테리어가 너무 심플하면 또 심심하고 너무 화려하면 자칫 어지러워 보일 수 있는데 여기는 아주 적당하게 세련되게 잘 나온 것 같습니다. 약간 호텔 느낌이 나네요. 자, 2층은 투베이 4개에 투룸 1개로 해서 임차인들이 좋아하는 투베이 위주로 구성이 되어 있습니다. 자, 3층으로 이동합니다. 자, 3층입니다. 여기도 엘리베이터 주변 1, 2층과 통일감 있게 고가의 천연 대리석과 고급 조명 그리고 천장 템바보드로 멋스럽게 마감이 되어 있습니다. 환기창 이렇게 보시면 아주 큼직한 걸로 들어와 있는 것 동일하고요. 채광도 잘 되고 있습니다. 3층 복도는 2층하고 약간 다른 디자인이지만 이렇게 보시면 고급스러운 컨셉은 맞춰주셨고요. 한쪽 벽면은 도장으로 마감을 했고 남은 한쪽은 목공 시공 후에 필름지 마감으로 해서 차분한 색감이 돋보이는 아주 멋스런 복도가 만들어져 있습니다. 자, 3층도 투베이 4개에 투룸 1개로 구성이 되어 있고요. 이렇게 복도 보여드리고 우선 투베이 샘플방부터 보여드리도록 하겠습니다. 투베이 샘플방으로 들어왔습니다. 거실이 전면에 보여지고 있고 베란다 너머 초록초록한 뷰가 돋보입니다. 아트월 이렇게 보시면 상당히 차분한 색감으로 해서 되어 있고요. 세련된 인테리어가 돋보이는 그런 투베이 샘플방입니다. TV 이렇게 보면 한 55인치로 아주 큼직한 걸로 들어와 있고 베란다 쪽에는 건조기 겸용 드럼 세탁기와 보일러가 이곳에 있고 천장에 빨래 건조되어 있고요. 베란다 창고, 수납 공간 이렇게 문까지 설치가 되어 있습니다. 그리고 거실 안쪽에 벽걸이 에어컨, 신발장, 현관 쪽에 신발장 넉넉한 사이즈로 들어와 있고요. 그리고 이쪽 주방 쪽 모습, 싱크대도 넉넉한 사이즈로 들어와 있습니다. 이 아트월 색감하고 굉장히 잘 어울립니다. 그리고 이렇게 천장 조명도 다시 한번 이렇게 보여드립니다. 심플하죠? 자, 주방 쪽에 보시면 냉장고, 인덕션, 전자레인지 다 구비되어 있고요. 냉장고 사이즈 굉장히 큽니다. 그리고 인덕션도 2구짜리로 구비되어 있고 전자레인지 SK 매직 제품으로 들어와 있습니다. 아래쪽에 밥통 놓을 수 있는 공간 또 따로 되어 있고요. 주방 옆쪽으로 욕실 공간이 있습니다. 문 이렇게 보시면 상단에 불투명률이 이렇게 네모나게 살짝 들어간 예쁜 그레이 색상의 예림도어 브랜드 제품이고요. 욕실 공간 이렇게 보시면 사이즈 아주 넉넉합니다. 젠다이도 있고 해바라기 샤워 수전도 있습니다. 타일도 보시면 유행하는 그레이색 테라조 타일로 되어 있고 화이트 색상의 욕실 액세서리와 더불어 굉장히 고급스럽게 잘 만들어 주셨습니다. 바로 옆으로 방이 있습니다. 서양의 방이고요.
이 방도 월명공원 조망되는 방향으로 창문 너머 초록이들이 액자처럼 아주 싱그럽게 보여지고 있죠. 창문 열어볼게요. 이렇게 보시면 아주 가깝게 나무가 있어서 나무 향과 꽃향기 같은 좋은 공기가 이곳까지 들어오고 있습니다. 자, 그리고 방에도 에어컨이 있고요. 그래서 투베이는 에어컨 2대가 설치되어 있습니다. 그리고 이쪽 방향 붙박이장, 화장대 아주 넉넉하게 짜 넣어 주셨습니다. 자, 투베이 샘플 방이었습니다. 투룸입니다. 투룸은 2층과 3층에 각각 한 세대씩 해서 건물에 총 2세대가 있습니다. 우선 현관 신발장 문 3칸짜리로 천장까지 길게 짜여져 있어서 수납 아주 넉넉하고요. 이렇게 현관 입구에서 보면 거실이 먼저 보이고 있는 구조이고 양쪽으로 방이 있습니다. 투룸은 남향으로 배치가 돼 있어서 채광이 좋고요. 인테리어는 두말할 것 없이 고급스럽게 잘 나왔습니다. 천장에 라인 조명까지 들어가 있네요. 그리고 풀옵션으로 구성이 되어 있는데 이렇게 보시면 TV 55인치로 벽걸이까지 이렇게 구성해 주셨고요. 냉장고 굉장히 큼직한 걸로 들어와 있습니다. 그리고 벽걸이 에어컨 거실에 설치가 되어 있고요. 주방에는 하이라이트, 전자레인지, 그리고 싱크대 큼직한 걸로 시공이 되어 있습니다. 주방 불 안 켜도 환하네요. 그리고 주방 맞은편 욕실 굉장히 넉넉한 사이즈 확인하셨고 인테리어는 투베이와 같은 소재를 사용해서 굉장히 고급스럽습니다. 환기창도 있고 굉장히 예쁘죠. 그리고 싱크대 조명 켜고 다시 한번 이렇게 보여드리고요. 약간 미색계통의 싱크대로 부드러운 느낌이 나고 아주 예쁩니다. 주방 옆으로 첫 번째 방, 공원 뷰가 되고 있고 남쪽엔 베란다, 서쪽엔 창문으로 개방감이 뛰어난 구조입니다. 창문에 블라인드 설치되어 있고 베란다에는 건조기 겸용 세탁기와 보일러가 있습니다. 빨래 건조대도 설치가 되어 있고요. 이쪽이 남쪽 방향입니다. 그리고 맞은편 붙박이장 아주 완벽하게 구성이 되어 있습니다. 두 번째 방으로 이동하겠습니다. 거실을 중심으로 방 2개가 마주보고 배치되어 있는 형태로 각 방끼리의 프라이버시가 존중될 수 있는 구조로 구성이 되어 있습니다. 이 두 번째 방에는 벽걸이 에어컨이 있고 그리고 붙박이장 완벽하게 설치가 되어 있는데요. 사실 투룸은 옵션이 거의 없는 경우가 많은데 만약에 있어도 뭐 에어컨이나 붙박이장 정도? 근데 여기는 완벽하게 풀 세팅 되어 있는 게 조금은 차별화가 되고 있는 것 같습니다. 투룸이었습니다. 자, 4층입니다. 4층은 원룸 하나와 주인 세대로 구성이 되어 있는데요. 엘리베이터 홀, 천장, 조명 굉장히 환한데도 따뜻한 느낌으로 아주 좋습니다. 환기창 들어가 있고 여기도 막힘없는 뷰가 아주 좋으네요. 그리고 천장 이쪽 방면에서 다시 한번 보여드리면 이렇게 아치형 공간에 라인 조명으로 해서 너무너무 멋있습니다. 자, 주인 세대로 들어가 보겠습니다. 자, 주인 세대 내부로 들어왔습니다. 정면에는 간살무늬 3연동 중문이 있고 오른쪽에 일괄소등 스위치와 엘리베이터 호출 버튼이 있습니다. 그리고 왼쪽에 한샘 신발장 문 5칸짜리로 가죽 느낌 나는 재질로 고급스럽게 시공이 되어 있습니다. 우물천장과 조명도 굉장히 잘 어울리고요. 전체적으로 은은하고 고급스러운 느낌이 나는 현관입니다. 자, 내부 불 켜보면 와, 간살 사이로 굉장히 멋진 주인 세대 모습이 보여지고 있습니다. 들어가 보겠습니다. 자, 현관 중문을 기준으로 구조 먼저 보여드리겠습니다. 입구 쪽에 침실 하나와 공용 욕실, 그리고 바로 옆에 두 번째 침실 공간, 그리고 그 다음 거실 앞쪽으로 중정 테라스 이렇게 있고요. 그리고 주방과 다용도실, 바로 옆에 알파룸 이렇게 멋스럽게 들어가 있고, 그리고 바로 옆에 안방입니다. 자, 입구 쪽 침실 공간부터 보여드리도록 하겠습니다. 현관 입구에서 가장 가까운 첫 번째 침실, 작은 방이지만 사이즈 넉넉합니다. 초록초록 월명공원 조망되는 서양의 침실이고요. 천장 조명 이렇게 설치가 되어 있습니다. 시스템 에어컨은 LG 휘센 브랜드로 시공되어 있고요. 그리고 한쪽에
이렇게 포인트 조명이 설치가 되어 있는데 제가 안방에 설치된 건 몇 번 봤는데 작은 방에 돼 있는 건 처음 보는 것 같습니다. 그리고 천장이 높다 보니 덩달아 키가 큰 한샘의 붙박이장, 재질이 약간 가죽 느낌이 나는데요. 가까이 가서 보면 자, 이렇게 보여드릴게요. 이런 질감의 재질로 되어 있고 아까 현관 신발장도 같은 재질로 사용하셨는데 아주 고급스러운 느낌이 납니다. 벽지는 친환경 실크 벽지로 마감이 되어 있고 바닥도 고가의 최고급 원목마루로 시공이 되어 있는 첫 번째 침실 공간이었습니다. 침실 바로 옆에 공용 욕실이 있습니다. 입구 쪽에 펜던트 조명 들어가 있는 모습 확인되고 문은 예림도어로 해서 상부에 불투명률이 포인트 되는 제품으로 들어가 있습니다. 욕실 타일은 큼직한 600각의 고급스러운 포쉐린 타일 사용됐습니다. 굉장히 넓은 공간에 이렇게 보시면 공간이 좀 나눠져 있는 것 같은데요. 이쪽에 변기가 있는 공간, 그리고 그 옆에 요즘 유행하는 조정 욕조 공간이 있어서 이렇게 입욕할 수 있는 공간 또 따로 마련이 되어 있고 가운데 불투명 프로젝트 창이 있어서 환기도 잘 될 것 같습니다. 여기는 샤워하는 공간인데요. 수전과 샤워기가 메리평으로 아주 깔끔하게 설치가 되어 있고 중간에 파티션, 너머로 세면대 공간 이렇게 카운터식으로 해서 설치가 되어 있습니다. 이렇게 공간이 나눠서 배치가 되어 있는데 아주 실용적이고 멋지게 느껴집니다. 공용 욕실이었습니다. 자, 두 번째 침실 공간으로 이동합니다. 이 방도 서양의 방으로 산조망되는 방향이고요. 옵션은 첫 번째 침실과 같습니다. 시스템 에어컨, 그리고 포인트 조명, 한샘의 붙박이장, 그리고 최고급 원목마루와 친환경 실크 벽지 시공까지 이렇게 되어 있습니다. 복도에 걸린 멋진 그림 액자 보시면서 바로 옆에 안방으로 들어갑니다. 너무 예쁩니다. 펜던트 조명, 라인 조명, 매립 조명, 조명을 아주 조화롭게 배치해 주셨는데요. 왜 카페 같은 데 가면 조명이 사람을 예쁘게 보이게 하는 그런 게 있죠. 여기가 딱 그런 느낌으로 누구나 예뻐 보일 것 같습니다. 안방은 창문 기준으로 동향이고요. 시스템 에어컨 당연히 있습니다. 그리고 이쪽에 침대 놓으시면 좋을 것 같고요. 그리고 맞은편에 TV 설치하시면 될 것 같습니다. 자, 안방 드레스룸 공간으로 통하는 슬라이딩 도어입니다. 자, 이렇게 열어보면 한샘의 드레스룸 가구 세트로 해서 꽉꽉 채워주셨고요. 공간 아주 널찍합니다. 그리고 여기도 우물천장 시공이 되어 있고 아일랜드 수납장 그리고 서랍장까지 해서 다양한 수납 가능하게 설치가 되어 있습니다. 에어드레서 설치 공간 저쪽에 마련이 되어 있네요. 수납이 부족하지 않은 드레스룸 이렇게 넉넉한 공간으로 마련이 되어 있고 안방 욕실이 이곳에 있습니다. 예사롭지 않은 디자인의 세면대와 조명 들어오는 거울이 보입니다. 타일은 여기도 600각의 포쉐린 타일로 되어 있고 돌출된 것 없이 심플한 마감이 아주 돋보이고 있습니다. 자, 여기는 천장까지 벽체로 아예 공간 분리가 돼 있죠. 이렇게 변기 공간과 샤워 공간 아예 이렇게 보이지 않게 분리가 돼서 차별화된 고급스러운 느낌이 납니다. 독특하죠? 자, 이렇게 안방 욕실 공간 보여드렸고 거실로 이동하겠습니다. 창밖으로 보이는 풍경이 마치 전원주택 같은 거실입니다. 실제로 문을 열면 새소리도 들려오고 있는데요. 이 집에 살기만 해도 힐링이 저절로 될 것 같습니다. 천장에 시스템 에어컨 LG 휘센 브랜드로 들어가 있고요. 곳곳에 벽 조명들 그리고 천장 조명 센스 있게 아주 예쁜 것으로 설치해 주셨습니다. 아트월과 바닥 전부 천연 대리석으로 시공이 돼 있어서 아주 고급스러운 느낌이 나고 아트월 한쪽에 불멍할 수 있는 전기 벽난로도 넣어 주셨습니다. 그리고 이렇게 돌아서 소파월 쪽으로 보시면 아주 멋진 테라스 공간이 있는데요. 자, 테라스 쪽이 뷰가 트인 남쪽이고요. 보시면 남쪽, 서쪽으로 창이 나 있어서 개방감이 상당히 좋습니다. 테라스 나가는 계단 이렇게 보시면 멀바우로 만들어져 있고 아래쪽 간접 조명까지 아주 예쁩니다. 이렇게 앞쪽에 여인초 화분도 집하고 참 잘 어울리고 있고요. 나가 보겠습니다. 붉은 벽돌과 초록의 나뭇잎의 조화가 너무 잘 어울리고 있습니다.
천장은 이렇게 뚫려 있고요. 나중에 어닝으로 막으셔도 좋고 그냥 자연의 공간으로 눈비 맞게 이렇게 쓰셔도 무방할 것 같습니다. 바닥 부분은 방부목으로 시공이 되어 있고요. 벽 조명도 노란빛으로 아주 예쁜 걸로 되어 있습니다. 자, 이쪽이 남쪽으로 뷰가 트여 있고요. 그리고 이쪽으로는 서쪽으로 공원 뷰입니다. 이 공간은 그냥 앉아서 쉬는 공간이나 화분 키우는 공간도 좋을 것 같고, 아니면 아무것도 안 해도 이 자체만으로도 너무 좋을 것만 같은 테라스 공간이었습니다. 특대형 사이즈의 주방입니다. 대면형 주방으로 설계가 되어 있고요. 뒷부분은 수납장, 그리고 앞에는 아일랜드 조리대가 아주 광폭으로 설계된 주방입니다. 식사하시는 공간 이 부분이 되겠고요. 10인용 식탁이 들어가도 여유로울 사이즈입니다. 식탁 조명 이렇게 동글동글 굉장히 예쁘고요. 식탁에서 이렇게 창밖으로 보이는 뷰도 너무 좋습니다. 그리고 고개를 돌려서 테라스 쪽을 보면서 식사를 하셔도 너무 좋을 것 같고, 어느 쪽을 봐도 너무너무 예쁜 모습이 펼쳐집니다. 아일랜드 조리대는 앞뒤로 수납이 가능하게 되어 있고 하부에도 이렇게 조명이 들어오고 있습니다. 수납장 열어보면 이렇게 속이 깊은 수납장 공간 확인이 되고 있고요. 여기 싱크대도 이렇게 가까이 보시면 가죽 느낌이 나는 재질로 되어 있습니다. 고급스러운 느낌이 나고 있고요. 그리고 주방 상판, 현대 칸스톤 대리석 아주 두툼한 걸로 시공이 되어 있습니다. 색감도 아주 고급스럽고 기존에 흔하게 보지 못했던 그런 상판색입니다. 한샘의 오토 소켓 요즘 거의 기본으로 들어가 있죠. 그리고 한샘의 3구 인덕션, 주방 후드는 유명한 이태리 엘리카 후드로 들어가 있고요. 천장에 핀 조명하고 라인 조명 아주 예쁘게 들어가 있습니다. 이쪽에 인덕션 아래쪽에도 하부 수납장 이렇게 설치되어 있고, 바로 옆에 삼성의 식기세척기 빌트인 되어 있습니다. 싱크볼과 수전입니다. 수전이 독특하죠? 독일 한스그로의 제품인데요. 수전 하나만 100만 원 가까이 하는 명품 브랜드입니다. 자, 물줄기가 이런 물줄기가 있어서 야채나 과일 씻을 때 이렇게 사용하시면 되고, 일반 물 사용하실 때는 또 이렇게 사용하시면 됩니다. 디자인도 예쁜 수전이네요. 그리고 아일랜드 이쪽 옆면도 현대 칸스톤 대리석을 아낌없이 사용했습니다. 굉장히 멋집니다, 패턴이. 그리고 아일랜드 사이즈 다시 봐도 아주 넉넉합니다. 주방 옵션은 이것뿐만이 아닙니다. 뒤쪽에 보이는 비스포크 냉장고, 냉동고, 김치 냉장고까지 세트로 옵션 넣어주셨고요. 리프트 수납장 인출식으로 되어 있어서 이렇게 보시면 소형 가전들 이곳에 넣고 사용하시면 편리할 것 같습니다. 안쪽에 저렇게 전기 코드도 있고요. 옆쪽에 삼성의 전기 오븐 레인지 이렇게 빌트인 되어 있고요. 전기 오븐 레인지 아래쪽에 리프트 수납장, 여기는 밥통 넣으시면 좋을 것 같은 사이즈입니다. 그리고 이쪽에 또 팬트리 수납장이 있습니다. 이런 게 다 하나하나 비용이죠. 이렇게 꺼내서 수납하고 또 이렇게 밀어 넣을 수도 있고, 문 쪽에도 보면 이렇게 수납할 수 있게 다 되어 있고요. 수납 공간은 이거 말고도 옆에도 이렇게 보시면 수납 공간이 또 있고, 아래쪽에도 다 수납 공간입니다. 주방 보여드렸고요. 바로 옆쪽에 다용도실로 들어가 보겠습니다. 다용도실 안쪽에 보조 싱크대가 있고 가스레인지가 이곳에 있습니다. 창문도 있어서 환기 충분히 되고 있고, 보일러도 이곳에 있습니다. 이 공간에 세탁기, 건조기 설치하시면 될 것 같고요. 벽면은 도장 처리되어 있고 바닥은 타일 마감입니다. 군데군데 마감이 아직 덜 된 부분이 있긴 한데요. 곧 마무리 될 거고요. 자, 이렇게 해서 다용도실까지 보여드렸습니다. 주인 세대 마지막 공간 알파룸입니다. 강화 유리로 되어 있어 안이 훤히 보이는 게 독특한데요. 사이즈는 아주 넓진 않지만 개방감이 있기 때문에 전혀 답답하지 않은 그런 공간입니다. 그런데 만약에 나중에 공간 분리를 해서 사용하고 싶으시다면 유리 부분에 얇은 번아웃 커튼을 달거나 블라인드를 설치하시면 또 다른 느낌으로 얼마든지 사용하실 수 있는 공간이 될 것 같습니다. 개인적으로 여기에 책장을 놓으시고 책을 수납하셔도 멋스러울 것 같고,
주부님들 서재 공간 이런 거 책상 놓으시고 사용해도 좋을 것 같은 아주 독특한 공간입니다. 여기서 보여지는 집안 내부 공간도 아주 멋스럽고 굉장히 화사하고 좋습니다. 자, 이렇게 해서 주인 세대는 다 보여드렸고요. 5층 옥상층으로 이동해서 마무리하겠습니다. 5층 옥상층입니다. 우리 주택 5층까지 엘리베이터가 운행되고 있는데요. 한층 더 운행이 된다는 건 그만큼 비용이 더 들어갔다는 뜻이 되겠죠. 엘리베이터 주변부는 템바보드로 감각 있게 인테리어 되어 있고 한쪽에 싱크 공간 만들어 주셔서 옥상에서 캠핑이나 바비큐 즐기실 때 이용하시면 편리하겠습니다. 자, 옥상으로 나왔습니다. 우레탄 방수 시공되어 있고 에어컨 실외기가 전부 이곳에 올라와 있습니다. 전면에 보이는 곳이 복명사거리 쪽 남쪽 방향이고요. 그리고 이쪽이 공원 쪽 서쪽입니다. 자, 이렇게 옥상에서도 산이 보이네요. 햇볕도 너무 좋고요. 그리고 저쪽이 송절동 테크노폴리스 방향입니다. 자, 이렇게 해서 오늘 주택 내부 외부 전부 보여드렸고요. 이제 수익률 분석해 드리겠습니다. 오늘 주택 매도 의뢰 가격은 22억 원이고 대출금 9억 5천만 원 승계 가능합니다. 보증금 총액은 보고 계신 임대 현황대로 세팅했을 때 9억 원 정도 되고 인수금은 3억대로 이렇게 소개해드리고 있는데요. 가격 절충과 임대 현황 조절 등으로 인수금과 수익률은 조건에 맞게 재설계가 충분히 가능하니까 언제든 연락 주시면 안내 도와드리겠습니다. 자, 오늘 보여드린 주택은요. 공원을 품고 있어서 도심 속의 전원주택 같은 느낌의 주인 세대나 임대 세대 구성이나 구조 그리고 인테리어는 누구나 반할 만한 퀄리티라고 말씀드릴 수 있겠고 임대 수요 풍부한 복명동 지역에 초중학교까지 가까운 곳에 위치하고 있는데 거기에 동급 대비 매매 가격까지 저렴하게 나온 편으로 상대적으로 소액 투자로 가볍게 가져가실 수 있는 부동산 입장에서는 강력 추천드리는 매물입니다. 그럼 오늘 영상 여기서 마무리하도록 하겠습니다. 저는 또 다른 매물로 찾아뵙겠습니다. 감사합니다.